มันมาอีกแล้ว กินนำขี้ตาไฟ มื้อนี้สิพาอ้ายน้องมาเฮ็ดเมนูธรรมดาที่ไม่ธรรมดาหั้นนะ เมนูหั้นก็คือผัดกะเพรากุ้ง ธรรมดาเอาแต่เจ้าว่า มาเบิ่งวัตถุดิบและวิธีการทำกันเลยอ้ายน้อง อันดับแรกก็ได้มีกุ้งที่เฮาแกะเรียบร้อย เบอร์กะเพราบ้านหั้นนะ มีกระเทียมพร้อม หมากเผ็ดห้าวนำหั้นนะ มาเริ่มขั้นตอนการทำเลยอ้ายน้อง เอากระทะขึ้นไปค้างไฟ เทน้ำมันลงไป ถ้าให้มันฮ้อนหั้นนะ น้ำมันให้มันทั่วกระทะซะก่อนเด้ออ้ายน้องเด้อ แล้วจั่งเอาหมากเผ็ดที่เฮาตำกับกระเทียมหั้นลงเท ดึกลงไปผัดจนมันหอมห่วยๆ จักหน่อยหั้นนะอ้ายน้อง แล้วจั่งเอากุ้งดึกลงไปผัดนำดากมันหั้นนะ ผัดลงไปจนกุ้งสุกประมาณจัก 50 เปอร์เซ็นต์ก็พอ น้ำแห้งก็เติมน้ำลงไปจักหน่อย ผัดลงไปกะว่าอย่าให้มันสุกหลายเด้ออ้ายน้อง 50 เปอร์เซ็นต์ ปรุงรสด้วยผงนัว ตามไปด้วยน้ำตาลนะครับ ก็นะมีซอสหอยกับกี้จากทูตอุยปิ้นคือเก่าหั้นแหละอ้ายน้อง ซอสปรุงรสฝาเขียวนะครับ จริงเสิร์ฟพริกไทยนำก็ได้ แต่ข้อยลืม ของมักก็ลืมเนาะ เอ้า แล้วก็ผัดให้เครื่องปรุงมันแตกเข้าเดียวคนจุดเดียวบาด ชิมเบิ่งจักหน่อยเบิ่งดู มันขาดเค็มก็เอาซอสฝาเขียวดึกลงไป แล้วก็เบอร์กะเพราเทโจ๊กลงไปเลย แล้วก็คนหั้นนะบาดนี้ จนเบอร์กะเพรามันยุบ กลิ่นเบอร์กะเพรามันออกหอมๆ แล้วก็ตักดึกลงจาน พร้อมเสิร์ฟเลยนะครับ ส่ำนี้ก็แล้วแหละอ้ายน้องเอ้ย ส่ำกะเพราซื่อๆ เมนูง่ายๆ กับขั้นตอนการทำง่ายๆ แบบนี้แม่เพื่อก็เฮ็ดเป็นหั้นนะ เป็นแนวเลยกับหน้าตาผัดกะเพรากุ้งของข้อย มันก็เลยเฮ็ดให้เจ้าหิวข้าวได้อยู่อ้ายน้อง มักคลิปนี้ก็อย่าลืมกดไลค์กดแชร์ เพื่อเป็นกำลังใจให้ข้อยเด้ออ้ายน้องเด้อ เอ้า อย่าเว้าหลาย ท้ายนี้ก็ขอตัวไปกินข้าวซะก่อน แนวเลยก็มาเด้อกินข้าว